శ్రీ వ్లాగ్. ఈరోజు నేను మీతో డిష్ వాషర్ గురించి షేర్ చేసుకుందాం అనుకుంటున్నాను. అంటే ఇండియాకి వెస్ట్రన్ కంట్రీస్కి డిష్ వాషర్ ఏ విధంగా డిఫరెన్స్ ఉంటుంది, అండ్ అక్కడ ఎలా ఉంటాయి, ఇక్కడ ఎలా ఉంటాయి, అక్కడ ఎంత యూస్ఫుల్, ఇక్కడ ఎంత యూస్ఫుల్, ఎంత కాస్ట్ అవుతుంది, సో ఏమేమి వేయచ్చు డిష్ వాషర్లో, పెద్దవాళ్ళు అయితే ఎంత యూస్ఫుల్, ఎక్కువ ఫ్యామిలీ మెంబర్స్ ఉంటే ఎంత కాస్ట్ అవుతుంది, సో ఈ విషయాలన్నీ షేర్ చేసుకుందాం అనుకుంటున్నాను. దానికి ముందు ఫస్ట్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మనకి ఇన్బిల్ట్ అంటే ఇప్పుడు మనకి లోపలికి పెట్టేసి అంటే కన్స్ట్రక్షన్ అవుతున్నప్పుడే మనం చూసుకొని పెట్టించేసుకోవచ్చు. అండ్ ఫ్రీ స్టాండింగ్ ఒకటి, అంటే ఎక్కడైనా చిన్న ప్లేస్ ఉంటే మన ఫ్రిడ్జ్ లాగా, వాషింగ్ మిషన్ లాగా అట్లా పెట్టేసుకోవచ్చు. మనకి ఇన్లెట్ అవుట్లెట్ ఒకటి చూసుకుంటే అయిపోతుంది డిష్ వాషర్కి. సో 2 టైప్స్ ఉంటాయి మనకి. కొంచెం ప్లేస్ సరిపోతుంది, అంటే దాంట్లో కూడా డిఫరెంట్ సైజెస్ ఉంటాయి. 12 ప్లేస్ సెట్టింగ్, 14 ప్లేస్ సెట్టింగ్ అట్లా. చిన్న ఫ్యామిలీ అయి ఉండి చిన్న ప్లేస్ ఉంది కానీ మాకు కావాలి అంటే 12 ప్లేస్కి వెళ్ళచ్చు. లేదు పర్లేదు ఒకే సైజ్ ఉంది కొంచెం అడ్జస్ట్ అవ్వచ్చు అంటే మనం 14 ప్లేస్ సెట్టింగ్ కూడా వెళ్ళచ్చు. సో అదనమాట. ఇండియాలో ఏ కంపెనీస్ బాగున్నాయి అంటే మేము యూజ్ చేసింది టాటా బెకోనే. ఎందుకంటే మనకు అక్కడ ఫస్ట్ పాయింట్ మనం చూసుకుని సర్వీసింగ్ ఎలా ఉంది డిష్ వాషర్కి అని చెప్పి చూసుకుంటాం కదా. సో టాటా బెకో వాళ్ళ సర్వీసింగ్ చాలా బాగుంటుంది. ఆబ్వియస్లీ పని ఈజీ అవుతుంది, మనం ఎవరి మీద డిపెండ్ అవ్వక్కర్లేదు. ఇప్పుడు పొద్దున్నే మెయిడ్ నుంచి ఫోన్ వచ్చి మేడం ఈరోజు నేను రావట్లే అంటే మోస్ట్లీ మెయిడ్ ప్రాబ్లంతో విసుగువే ఉన్న వాళ్ళకి డిష్ వాషర్ ఇస్ ద బెస్ట్. కాస్ట్ మెయిన్ ఇంపార్టెంట్, మనకి కాస్ట్ వస్తుంది. ఎందుకంటే ఆబ్వియస్లీ విమ్ సోప్ అయితే మనకి 5 రూపీస్ నుంచి స్టార్ట్ అయిపోతుంది. ఇదేంటి 500, 1000 అట్లా పడుతుంది అని చెప్పి అనిపిస్తుంది. మనం ఎప్పుడు ఎకనామికల్గానే చూసుకుంటాం కదా, అంటే అది కాస్ట్ ఇది కాస్ట్ ఇట్లా ఏంటి అని చెప్పి. సో ఏంటంటే మనకి డిష్ వాషింగ్లో యూస్ చేసే ప్రోడక్ట్స్ 2 టైప్స్ ఉంటాయి. ఒకటి ట్యాబ్లెట్ అంటారు, ఇంకొకటేమో పౌడర్. అంటే ఇప్పుడు మన వాషింగ్ మిషన్ వేసే పౌడర్ ఎలా ఉంటుంది అలా ఒకరికి ఉంటాయి. మంత్లీ ఒకసారి సాల్ట్స్, రోజు రిన్జైడ్, రోజు డిటర్జెంట్. ఈ 2 రిన్జైడ్, డిటర్జెంట్ రోజు వేస్తూనే ఉండాలి మనం. సో ఇవి కాస్ట్ తక్కువ. అంటే ఇప్పుడు మనకి ట్యాబ్లెట్స్ ఏంటంటే చిన్న ట్యాబ్లెట్స్ ఉంటాయి, నేను మీకు చూపించాను. చిన్న ట్యాబ్లెట్స్ ఉంటాయి. ఆ ట్యాబ్లెట్స్ ఒక్కటి వేస్తే ఈ 3 కలిపి దాంట్లో ట్యాబ్లెట్స్ వస్తాయన్నమాట. స్టోరేజ్ పరంగా అది ఈజీ అండ్ కొంచెం కాస్ట్ ఎక్కువ అది. సో ఈ 3 తీసుకుంటే మనకి కాస్ట్ తక్కువ అవుతుంది. స్టోరేజ్ కొంచెం, అంటే 3 స్టోర్ చేసుకోవాలి కాబట్టి స్టోరేజ్ ప్లేస్ దానికి ఇవ్వాల్సి వస్తుంది. ఫ్యామిలీలో ఎక్కువ మెంబర్స్ ఉంటే ఎట్లా అన్నీ సరిపోతాయా? ఎస్, ఇదొక చాలా పెద్ద క్వశ్చన్ అండి. ఇప్పుడు నేను హైదరాబాద్లో చాలామంది వస్తూ ఉంటారు కదా, సో అప్పుడు నాకు ట్యాబ్లెట్స్ అంతా యూజ్ అవ్వవు. ఎందుకంటే నేను మల్టిపుల్ టైమ్స్ వేస్తూ ఉంటాను. అంటే రోజుకి ప్లాన్డ్గా ఒక్కసారి వేసుకుంటే మనం ట్యాబ్లెట్స్కి వెళ్ళిపోవచ్చు. లేదు అలా కాదు, నేను రోజు మా ఇంట్లో ఫ్యామిలీ మెంబర్స్ ఎక్కువ, నాకు బోల్డ్ గిన్నెలు వస్తాయి, స్పూన్లు వస్తాయి అని ఒకేసారి లోడ్ చేయలేకపోతున్నాను, నాకు మధ్యాహ్నం రాత్రి 2 సార్లు పాడాలి అంటే బెస్ట్ ఆప్షన్ ఇస్ టు గో ఫర్ డిటర్జెంట్. ఎందుకు అంటే పౌడర్ ఎక్కువ వస్తుంది. ట్యాబ్లెట్స్ ఒక్క వాష్కి ఒక ట్యాబ్లెట్ అయిపోతూ ఉంటుంది. అంటే ఒక ప్యాకెట్లో మనకి 80 ట్యాబ్లెట్స్ ఉంటే రోజు ఒక్కసారి వేస్తే మనకి అది 80 డేస్ వస్తాయి. లేదు 2 టైమ్స్ వేస్తే తగ్గిపోతూ ఉంటాయి కదా. సో ఇది కూడా అది డిటర్జెంట్ కొంచెం తక్కువ అట్లా వేసి మనం వాడుకోవచ్చు. ఎక్కువ మెంబర్స్ ఉంటే మనకి డిటర్జెంట్ పౌడర్ ఆప్షన్కి వెళ్ళటం ఈజీ అనమాట. సో కాస్ట్ ఏంటంటే ట్యాబ్లెట్స్ మనకి 80 ట్యాబ్లెట్స్ 1000 రూపీస్. అదే ఒక 2 years బ్యాక్ చూసాను నేను. 2 years బ్యాక్ అనుకుంటే 2 years బ్యాక్ చూసాను నేను ఇండియాలో. చూస్తున్నారు కదా, ఈరోజు ఇది ఇన్ని ఉన్నాయి నాకు. అందులో పిండి గిన్నెలు, ఇంకా ఇడ్లీ ప్లేట్స్, ఇంకా అన్నం గిన్నెలు, స్పూన్లు అండ్ సిల్వర్ గ్లాసెస్. ఆబ్వియస్లీ నేను వేయట్లేదు. చిన్న పూజకు వాడే ఉర్లి వేయట్లేదు, ఇవి నేను హ్యాండ్ వాష్ చేసేసుకుంటాను. మిగతావన్నీ ఇవి ఐకియా స్పూన్స్, ప్లాస్టిక్ స్పూన్స్ అనమాట. ప్లాస్టిక్ అనగానే గుర్తొచ్చింది. ఇప్పుడు మనకి స్టీల్ పోయినంత ప్లాస్టిక్ పోదు. ప్లాస్టిక్ మీద ఏంటంటే అంటే ఐకియా చూసాను నేను. ఐకియా ప్లాస్టిక్ అయితే మనకు కొంచెం డ్రాప్లెట్స్ లాగా కొంచెం మార్క్, అంటే దాని ఏమంటే వాటర్ మార్క్స్ లాగా ఉంటాయన్నమాట. అదొకటి నేను అబ్జర్వ్ చేశాను. మిగతావన్నీ క్రిస్టల్ క్లియర్, హ్యాపీగా డ్రై అయిపోయి వచ్చేస్తాయి. సో తర్వాత మళ్ళీ మనం తుడుచుకోవడం అట్లాంటివి ఏమి ఉండవు. సో అది నేను ఇలానే వేసేస్తాను ఇడ్లీ ప్లేట్. సో మీకు తెలుస్తుంది ఎట్లా పనిచేస్తుంది ఏంటి అని చెప్పి. గిన్నెలు పెట్టుకుంటూ మాట్లాడుకుందాం. సో ఇది ఒక ప్లేట్ ర్యాక్. ఇది స్మాల్ కట్లరీ, అంటే గిన్నెలు అట్లాంటివి పెట్టుకోవడానికి.
ఇది నాకు ఎక్స్ట్రాగా వచ్చిన ర్యాక్ అనమాట లండన్లో. సో ఇది మనం స్పూన్స్ ఇవన్నీ కట్లరీ ర్యాక్ లాగా పెట్టేసుకోవచ్చు. సో అది సో కింద చూసారా, కింద చిన్న చిన్న హోల్స్ ఉన్నాయి కదా, అక్కడ నుంచి మనకి ఆ వాటర్ స్ప్రే అవుతూ ఉంటుంది. ఆ పక్కన ఒక సర్కిల్లా ఉంది కదా, అది హోల్ అనమాట. దాంట్లో మనం డిష్ వాషింగ్ సాల్ట్స్ అనేవి వేస్తూ ఉంటాము. ఇది కంపెనీ వచ్చి ఇది బాష్. నాకైతే బాష్ చాలా చాలా నచ్చేసింది. సో ఇదనమాట మొత్తం ఇంత ప్లేస్ ఆక్యుపై చేసింది. ఇది ఇన్బిల్ట్ బాష్. ఇన్ని ఆప్షన్స్ ఉంటాయి మనకి. సో స్టార్ట్ చేద్దాం. ఓకే, సో ఇలా నేను పెట్టేసుకున్నాను అనమాట అన్నీ. చిన్న బౌల్స్ కూడా పట్టే ప్లేస్ వచ్చేసింది నాకు. సో ఇది ఓకే. నెక్స్ట్ మనం మిడిల్ ర్యాక్కి వెళ్ళిపోదాం. మిడిల్ ర్యాక్లో నేను చిన్న చిన్న బౌల్స్ ఇట్లాంటివి, ఇంకొంచెం చిన్న బౌల్స్ ఇట్లాంటివి పెడతాను. అన్నం బౌల్ ఇట్లా ఉంటే, అంటే ఇక్కడ మెతుకులు ఉంటే ఏంటి ప్రాబ్లం, అంతా తొలిచివేయాలా, కడిగి పెట్టాలా అని చెప్పి మనకు అనిపిస్తుంది. అట్లాంటప్పుడు డిష్ వాషర్ ఎందుకు, మనమే కడిగేసుకోవచ్చు కదా అనిపిస్తుంది. ఇలా కూడా పెట్టచ్చు. నేను మీకు ఇప్పుడు ఇదానే పెట్టి చూపిస్తున్నాను. కాకపోతే ఏంటంటే ఇప్పుడు మనకి పెట్టినప్పుడు ఇలా పెట్టినప్పుడు ఏంటంటే మనకి ఇప్పుడు మామూలుగా మనం తోమేటప్పుడు డ్రైనేజ్లోకి వెళ్ళి అక్కడ మనకి తూముల్లో నుంచి మనం తీస్తాం కదా చెత్త అంతా. సో ఇక్కడ కూడా మనకి డ్రైనేజ్ అనేది ఉంటుంది, చూసారా, కనిపిస్తుందా? అక్కడ. సో అక్కడ మనకి బ్లాక్ అవ్వదు, కొంచెం తుప్పులాగా, అంటే మెతుకులు అన్నీ పడి పేరుకుంటూ ఉంటుంది. సో మనం మామూలుగా 1 మంత్కి ఒకసారి అట్లా తీసి బ్రష్ చేసేసుకుంటే అయిపోతుంది. ఇది కూడా ఈజీగానే వస్తుంది, జస్ట్ టర్న్ చేస్తే బయటకు వచ్చేస్తుంది అలా అనమాట. అందుకంటే ఏం లేదు. సో ఇంకా లాస్ట్ ట్రాక్కి వచ్చేసాము మనం. ఇక్కడ మనం పాస్తా బౌల్స్ ఇలాంటివన్నీ పెట్టేసుకోవచ్చు. కొమ్ములు అన్నీ పడతాయి. సో ఇది అన్నం గిన్నె, కుక్కర్లో ఒక స్పూన్ ఉండిపోయింది, అందులో పెట్టేద్దాం. సో ఇప్పుడు మనకి మెయిన్ ఇడ్లీ ప్లేట్. ఎస్, నేను ఇలానే పెడుతున్నా. ఇక్కడ ఇంకో పిండి గిన్నె వేసేస్తుంది కాబట్టి. సో ఇది మనం, సో ఇదన్నమాట ట్యాబ్లెట్ ఫినిష్. ఎక్కువ ఉంటే అంత స్లోగా వాటర్ అది రిలీజ్ చేసుకుంటూ ఉంటుంది. ఇప్పుడు మనం 1 అవర్ పెడితే ఎక్కువ వాటర్, ఎక్కువ పవర్ అవుతుంది. ఈక్వల్గా పెడితే మనకి స్లోగా మనకి వాష్ చేస్తూ మంచిగా డ్రై అయిపోయి వస్తాయి అన్నమాట. సో కంప్లీట్ ఆపోజిట్. మనం మామూలుగా హ్యాండ్ వాష్తో చేసినప్పుడు అయితే ఫాస్ట్గా చేస్తే ఎక్కువ వాటర్ అలా బకెట్లు అన్నీ గుమ్మరించి పడేసి, మళ్ళీ లాస్ట్లో చెంచాలన్నీ పడేసి దానికి ఇంకో బకెట్ వాటర్, అంటే ఆల్మోస్ట్ 50 లీటర్స్ ఆఫ్ వాటర్ మనకి హ్యాండ్ వాషింగ్లో అవుతుంది. ఇది అంత కాదు. సో ఇట్లా ఉంది కదా, స్టార్ట్. ఇప్పుడు స్టార్ట్ అయిపోతుంది. అండ్ మధ్యలో మనకి ఏదో స్పూనో ఏదో గుర్తొచ్చింది, ఏం చేయాలి? ఇట్స్ ఓకే, అదే ఆఫ్ అయిపోతుంది. మళ్ళీ మనం కావాల్సింది అక్కడ పెట్టేసుకుని మనం మళ్ళీ ఆన్ చేసుకోవచ్చు. నేను ఈ జామ్ది మర్చిపోయాను నాకు పెట్టడం, ఫుల్గా కూడా ఓపెన్ చేసే ఓపిక లేదు. చేసేందులో ఒకసారి అంటే పాజ్ ప్లే అన్నట్టు, మళ్ళీ స్టార్ట్ బటన్ నొక్కితే స్టార్ట్ అయిపోతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. ఓకే, థ్యాంక్ యూ సో మచ్.